చాలా చాలా బాగుంది. బేసిక్గా నాకు మళ్ళీ సిద్ధార్థ్ గారు అప్పుడో ఇప్పుడో ఆ ఫీల్ తీసుకొచ్చారు. బట్ సిద్ధార్థ్ గారు పాడారంటే డెఫినెట్గా సాంగ్ బ్లాక్ బస్టర్. ఎందుకంటే నాకు ఆయన ప్రతి సాంగ్ పాడింది చాలా చాలా ఇష్టం. అండ్ స్పెషల్లీ చరణ్ అండ్ ఉషాశ్రీ ఇద్దరు కెమిస్ట్రీ అంటే ఇద్దరు బ్యూటిఫుల్గా ఉన్నారు ఫ్రేమ్లో, బ్యూటిఫుల్. అండ్ లిరిక్స్ రాహుల్ గారు చాలా బాగా చేశారండి. అండ్ ఈవెన్ మోహిత్ గారికి కూడా కన్వే చేయండి, మ్యూజిక్ చాలా చాలా బాగుంది. అండ్ సిద్ధార్థ్ గారు సాధారణంగా పాడరు, అలాంటి సిద్ధార్థ్ గారు ఒప్పుకుని పాడారంటే మోహిత్ గారు తన మ్యూజిక్ తోనే ఇంప్రెసివ్ గా చేశారు. అండ్ విజువల్స్ అన్ని బాగున్నాయి. డిఓపి గారు శశి గారికి చెప్పండి బాగా చేశారని. ఈవెన్ ప్రొడ్యూసర్ సురేష్ గారికి ఆయన కూడా చెప్పండి. ఓవరాల్ గా బ్యూటిఫుల్. అండ్ ఆల్ ద బెస్ట్ టు డైరెక్టర్ మణికంఠ అండ్ హోల్ టీమ్ కి ఆల్ ద వెరీ బెస్ట్. చాలా చాలా బాగుంది, నాకు బాగా నచ్చింది. ఈవెన్ ద కొరియోగ్రాఫర్ శైలజ కూడా చెప్పండి బ్యూటిఫుల్. ఆల్ ద వెరీ బెస్ట్. థ్యాంక్ యూ సో మచ్.